산속 깊은 한옥에 고립된 밤, 지친 영혼들은 각자의 고독 속에서 허덕였다. 세상의 시선이 닿지 않는 그곳에서 금지된 위로는 차가운 비를 타고 스며들기 시작했다. 메마른 삶에 지쳐버린 도시 남자는 그 밤 젖은 장지문 너머 흐느끼는 소리에 마음을 빼앗겼다. 지우는 서울에서의 삶이 항상 목마름의 연속이라고 생각했다. 번잡한 도시의 빌딩 숲에서 그는 톱니바퀴처럼 굴러가는 자신의 존재를 자각할 때마다 형언할 수 없는 허무함을 느꼈다. 퇴근길 지하철에서 만원 버스 창밖으로 스쳐 지나가는 무표정한 사람들의 얼굴 속에서 그는 자신의 미래를 보았다. 그것은 그가 결코 원하지 않던 모습이었다. 작은 월급 봉투와 끊이지 않는 청구서, 그리고 희미해지는 꿈들. 그는 그 모든 것을 뒤로한 채 잠시라도 숨을 돌릴 수 있는 곳을 찾아 멀리 떠나왔다. 지훈이 임시로 일하게 된 곳은 이름 모를 산자락 깊숙이 자리한 오래된 한옥 숙소였다. 굽이굽이 이어지는 비포장도로를 한참 달려야만 닿을 수 있는 외딴 곳이었다. 이곳은 휴대폰 신호도 제대로 잡히지 않아 세상과 단절된 섬과도 같았다. 처음 이곳에 도착했을 때 지훈은 짙은 안개와 고요함에 압도당했다. 새벽녘 피어오른 안개는 마치 거대한 회색 커튼처럼 한옥 전체를 감싸 안았고 이따금씩 들려오는 새소리만이 이곳이 살아있는 공간임을 증명하는 듯했다. 그는 이 고립된 공간이 역설적으로 자신의 텅 빈 마음을 채워줄지도 모른다는 막연한 기대를 품었다. 한옥은 외부인의 시선을 철저히 차단하는 구조였다. 흙담으로 둘러싸인 아담한 마당과 정갈하게 정돈된 기와지붕, 그리고 얇은 나무와 한지로 만든 장지문이 전부였다. 대청마루에 앉아 멀리 산세를 바라보고 있으면 시간이 멈춘 듯한 착각에 빠지곤 했다. 그러나 이 고요함 속에는 알 수 없는 외로움이 스며들어 있었다. 한옥은 그 자체로 외부와 단절된 심리적 감옥처럼 느껴졌다. 문만 닫으면 세상의 모든 소음과 시선으로부터 완전히 분리되는 완벽한 고립의 공간이었다. 지우는 때때로 이 한옥이 자신의 텅 빈 내면을 투영하는 거울 같다고 생각했다. 숙소의 주인 아주머니 서연은 지훈이 이곳에 온 이후로 늘 침묵 속에 잠겨있는 듯했다. 그녀는 40대 중반의 나이였지만 깊은 눈빛과 조용한 미소는 25의 지훈에게 묘한 거리감을 느끼게 했다. 그녀의 남편은 몇 달 전 사업 문제로 갑작스레 해외로 떠났고 언제 돌아올지 기약이 없다고 했다. 그 이후로 서연 아주머니는 홀로 이 넓은 한옥을 지키고 있었다. 그녀의 부재는 단순한 물리적 공백이 아니었다. 서연 아주머니의 눈빛 속에는 남편에 대한 그리움보다는 훨씬 더 깊고 설명하기 어려운 고독이 깃들어 있었다. 지우는 그녀의 뒤에서 풍겨오는 희미한 라일락 섬유유연제 향과 오래된 나무향이 섞인 냄새에서 왠지 모를 쓸쓸함을 일궈냈다. 그 향기는 마치 그녀의 내면이 얼마나 오랫동안 외로움에 절어 있었는지를 말해주는 듯했다. 지우는 허드레시를 하는 틈틈이 서연 아주머니를 관찰했다. 그녀는 손님이 없을 때면 마루에 앉아 먼 산을 하염없이 바라보거나 아무도 없는 방을 오래도록 서성였다. 그럴 때마다 지우는 그녀의 가는 어깨가 미세하게 떨리는 것을 보았다. 그것은 추위 때문만은 아니었다. 마치 보이지 않는 무게에 짓눌린 듯한 모습이었다. 그녀의 삶은 마치 산속에 고립된 이 한옥처럼 겉으로는 고요해 보였지만 안으로는 끝없이 반복되는 고독이라는 그림자가 드리워져 있었다. 지우는 아주머니의 그런 모습에서 낯설지 않은 자신의 모습을 발견하곤 했다. 도시의 번잡함 속에서 그가 느꼈던 채워지지 않는 허무함과 아주머니가 이곳에서 홀로 견디는 깊은 고독은 어쩌면 같은 종류의 결핍일지도 모른다고 생각했다. 어느 날 저녁, 하늘은 낮부터 잔뜩 흐리더니 이내 빗방울을 떨구기 시작했다. 톡톡 떨어지던 빗방울은 곧 세찬 소나기로 변의 기와지붕을 사정없이 때렸다. 지우는 손님들이 모두 떠나 적막한 한옥의 작은 방에서 책을 읽고 있었다. 빗소리는 점점 거세져 마치 세상의 모든 소리를 지워버리는 듯했다. 차가운 공기가 장지문 틈새로 스며들어왔고 지우는 무릎을 끌어안았다. 고립된 공간에 갇힌 채 빗소리를 듣고 있자니 도시에서 느끼던 외로움이 다시금 스멀스멀 기어 올라오는 듯했다.
그는 창밖을 내다보았다. 짙은 어둠 속에 갇힌 산은 웅장하면서도 이협적인 모습으로 서 있었다. 그 순간 한기가 뼈 속까지 스며드는 듯한 느낌을 받았다. 그날 밤 지우는 좀처럼 잠을 이룰 수 없었다. 빗소리는 귀청을 때릴 듯 강렬했고 창문 밖으로 불어오는 바람 소리는 마치 굶주린 짐승의 울음소리 같았다. 문득 그는 아주머니의 방에서 나는 소리에 귀 기울였다. 얇은 장지문 너머 아주 희미하게 흐느끼는 소리가 들려왔다. 처음에는 빗소리에 섞여 착각하는 줄 알았다. 그러나 시간이 지날수록 그 소리는 더욱 선명해졌다. 작게 억눌린 흐느낌, 그리고 이따금씩 새어나오는 한숨 소리. 그것은 고통을 감추려는 듯 필사적인 울음소리였다. 지우는 몸을 일으켜 장지문 가까이 다가갔다. 심장이 두근거렸다. 그는 자신의 존재가 아주머니에게 불필요한 고통을 주게 될까 두려워 숨죽였다. 그녀의 방에서 들려오는 소리는 그가 지금까지 느꼈던 외로움과는 다른 종류의 훨씬 더 깊고 아픈 감정의 토로였다. 그 울음소리는 외부의 시선으로부터 완벽하게 단절된 그 한옥의 흙담과 얇은 문을 뚫고 지훈의 마음속으로 스며들어왔다. 그는 그 밤 자신이 결코 혼자가 아니라는 이상한 동질감을 느꼈다. 어둠 속에서 흘러나오는 그 소리는 지훈의 메마른 내면에 예상치 못한 균열을 만들기 시작했다. 창밖의 빗소리는 단순한 물방울 소리가 아니었다. 그것은 마치 거대한 북소리처럼 지훈의 심장을 울렸다. 톡, 톡 떨어지던 빗방울은 이제 창문을 사정없이 두들겨 부술 듯한 기세로 퍼부어졌고 거센 바람은 한옥의 낡은 나무 기둥을 뒤흔들었다. 이따금씩 섬광처럼 번쩍이는 번개는 고요한 산을 순식간에 하얀 빛으로 채웠다가 다시 짙은 어둠 속으로 집어삼켰다. 그 번쩍임과 함께 터져나오는 천둥 소리는 지훈의 작은 방 전체를 뒤흔들었고 그는 저절로 몸을 웅크렸다. 산길은 이미 끊겼다는 뉴스가 떴지만 설마 이 한옥까지 이렇게 직접적인 영향을 받을 줄은 몰랐다. 빗줄기는 너무나 굵어서 마치 하늘에서 물줄기를 쏟아붓는 것 같았다. 지훈은 창호지를 통해 희미하게 보이는 바깥 풍경을 바라보았다. 마당의 작은 나무들은 강풍에 이리저리 휘청거렸고 빗물이 흙담을 타고 흘러내려 작은 웅덩이를 만들었다. 고립이라는 단어가 이렇게 현실적으로 다가온 적은 없었다. 도시에선 상상할 수 없는 자연의 맹의 앞에서 그는 한없이 작아졌다. 순간 방안을 밝히던 희미한 백열등이 깜빡이더니 이내 툭 하고 꺼졌다. 한옥 전체가 암흑 속에 잠겼다. 지훈은 눈을 깜빡였지만 아무것도 보이지 않았다. 빗소리, 바람소리, 천둥소리만이 공간을 가득 채웠다. 어둠은 모든 것을 집어삼켰고 그 속에 지훈은 홀로 남겨진 듯한 기분을 느꼈다. 도시에서의 외로움은 시끌벅적한 소음 속에 숨겨진 것이었다면 이곳의 외로움은 이 거대한 어둠과 빗소리 속에서 맨몸으로 그를 마주하게 했다. 그는 손을 뻗어 더듬거리며 휴대폰을 찾았다. 불빛이라도 의지하고 싶었다. 간신히 휴대폰을 찾아 화면을 켜자 희미한 빛이 방 안을 채웠다. 하지만 통신 신호는 잡히지 않았다. 완벽한 단절이었다. 그때 휴대폰 화면에 알림 하나가 깜빡였다. 문자 메시지 한 통. 언제 왔던 것인지 알 수 없었지만 그 작은 숫자가 지훈의 눈길을 사로잡았다. 신호가 끊기기 직전 서연 아주머니가 보낸 문자였다. 손가락이 미세하게 떨렸다. 혹시나 하는 마음에 메시지를 열었다. 지훈 씨, 밖에 비가 너무 많이 와서 무섭네요. 혼자 있으니 더. 메시지는 거기서 끊겨 있었다. 마치 그녀의 목소리가 빗소리에 묻혀버린 듯 미처 다 하지 못한 말이 그 뒤에 길게 이어질 것만 같았다. 혼자 있으니 더. 그 뒤에 어떤 말이 이어질지는 굳이 듣지 않아도 알 수 있었다. 외롭고 두렵고 불안하다는 말들이었을 것이다. 지훈의 머릿속에 낮에 보았던 서연 아주머니의 뒷모습이 떠올랐다. 홀로 마루에 앉아 먼 산을 바라보던 그녀의 가는 어깨. 그 어깨가 지금 이 폭풍우 속에서 얼마나 작고 연약할지 상상하는 순간 지훈의 심장이 쿵 하고 내려앉았다. 그녀는 언제나 조용하고 침착했다. 단정하게 묶은 머리와 흐트러짐 없는 옷차림,
그리고 결코 흐트러지지 않는 표정. 그런 그녀가 무섭다는 메시지를 보낼 정도라면 지금 그녀의 내면은 얼마나 흔들리고 있을까. 지우는 문득 자신이 낮에 들었던 그녀의 흐느낌을 떠올렸다. 그 흐느낌은 단순히 슬픔을 넘어선 어떤 근원적인 두려움과 외로움에서 비롯된 것이었을지도 모른다. 이 거대한 자연의 힘 앞에서 인간은 한없이 나약한 존재라는 것을 그녀는 홀로 감당하고 있었던 것이다. 지우는 메시지를 다시 읽었다. 그녀는 그에게 어떤 반응을 기대했을까? 1호. 도움. 아니면 그저 자신의 두려움을 누군가에게라도 알리고 싶었던 것일까? 그는 혼란스러웠다. 아주머니는 숙소의 주인이고 자신은 그저 임시로 고용된 직원일 뿐이었다. 하지만 지금 이 순간 그런 사회적 역할은 아무 의미가 없었다. 빗소리는 모든 것을 지워버렸고 어둠은 모든 경계를 허물었다. 남은 것은 단절된 공간 속에서 서로의 존재를 희미하게 인지하고 있는 두 명의 인간뿐이었다. 그냥 모른 척해야 하나. 그는 그렇게 생각했지만 발은 이미 방을 향하고 있었다. 차가운 마룻바닥에 맨발이 닿자 소름이 돋았다. 빗소리가 너무 커서 자신의 움직임조차 제대로 들리지 않았다. 천둥이 다시 한번 크게 울리자 지우는 움찔했다. 아주머니가 지금 혼자 저 소리를 듣고 있다면 얼마나 무서울까. 그는 본능적으로 그녀에게 가야 한다는 충동에 휩싸였다. 그것은 어떤 도덕적 의무감이나 책임감 때문이 아니었다. 그보다는 어쩌면 혼자 있는 그녀의 두려움 속에서 자신의 고독을 투영하고 그 고독을 함께 나누고 싶은 막연한 끌림이었는지도 모른다. 어둠 속에서 손을 뻗어 더듬거리며 대청마루를 가로질렀다. 낡은 나무 바닥은 발걸음을 옮길 때마다 삐걱거리는 소리를 냈다. 그 소리는 빗소리에 묻혀 희미하게 울렸지만 지훈의 귀에는 크게 들렸다. 아주머니의 방에 가까워질수록 심장이 점점 더 격렬하게 뛰었다. 그는 자신도 모르게 숨을 죽였다. 어둠 속에서 더듬거려 아주머니 방의 장지문을 찾아냈다. 야른 한지 문은 손끝에 닿는 감촉만으로도 이태롭게 느껴졌다. 저 문 하나가 지금 그들 사이에 놓인 유일한 경계였다. 문 너머에서 다시 희미한 흐느낌이 들려왔다. 이번에는 아까보다 더 또렷했다. 빗소리 사이로 섞여 나오는 가는 울음소리는 마치 그의 심장을 직접 긁어내는 것 같았다. 그는 손을 들어 조심스럽게 장지문을 두드렸다. 아주머니, 괜찮으세요? 목소리가 빗소리에 묻히지 않도록 최대한 크게 하지만 조심스럽게 속삭였다. 두어 번 두드리자 흐느낌이 뚝 멎었다. 짧은 침묵이 흘렀다. 그 침묵은 빗소리보다 더 크게 그의 귀를 때렸다. 지우는 긴장했다. 혹시 자신이 너무 섣불렀던 것은 아닐까? 그녀에게 불필요한 부담을 준 것은 아닐까? 지훈 씨, 작고 떨리는 목소리가 문 너머에서 들려왔다. 지훈은 순간 안도감과 함께 알 수 없는 감정에 휩싸였다. 그녀가 자신의 존재를 알아차렸다는 것만으로도 그의 긴장이 조금은 풀리는 듯했다. 네, 저 지훈이에요. 불도 꺼지고 비도 많이 와서요. 혹시 무슨 일 있으신가 해서요. 그는 최대한 침착하게 상황을 설명하려 노력했다. 하지만 그의 목소리도 알 수 없는 떨림을 감출 수는 없었다. 문 너머에서 잠시 더 침묵이 이어졌다. 그리고 아주머니의 목소리가 다시 들려왔다. 이번에는 아까보다 조금 더 가까이서 들리는 듯했다. 들어와도 괜찮아요. 그 말에 지우는 숨을 들이켰다. 그의 손이 저절로 장지문의 문고리를 향했다. 문고리의 차가운 감촉이 손끝에 닿았다. 망설였다. 이 문을 열면 되돌릴 수 없는 어떤 강을 건너는 것이라는 직감이 들었다. 하지만 문 너머의 희미한 흐느낌과 그녀의 떨리는 목소리가 그를 밀어붙였다. 그는 조심스럽게 문을 열었다. 삐걱거리는 나무 문이 어둠 속에서 천천히 열렸다. 방 안은 짙은 어둠 속에 잠겨 있었다. 창밖에서 번개가 번쩍일 때마다 희미하게 실루엣이 드러났다가 사라지기를 반복했다. 아주머니는 방 한가운데 작은 우 위에 웅크리고 앉아 있었다. 그녀의 얼굴은 어둠 속에 가려 잘 보이지 않았지만
그녀의 가는 어깨는 여전히 미세하게 떨리고 있었다. 방 안에는 빗소리 외에 아무 소리도 들리지 않았다. 적막함 속에서 그녀의 작은 몸이 이 거대한 자연의 힘에 맞서 홀로 버티고 있는 듯했다. 지우는 조용히 문을 닫았다. 빗소리는 여전히 맹렬하게 한옥 전체를 때리고 있었다. 어둠 속에서 라일락 섬유유연제 향이 희미하게 풍겨왔다. 그 향기는 그녀의 체취와 뒤섞여 알 수 없는 묘한 기분을 불러일으켰다. 그는 한 발자국 조심스럽게 그녀에게 다가섰다. 발 아래 낡은 마룻바닥은 삐걱거리는 소리를 내며 그들의 경계를 흐트러뜨렸다. 이 공간은 이제 더 이상 단순한 방이 아니었다. 외부의 모든 것이 단절된 채 두 사람의 고독과 불안이 뒤섞인 은밀한 피난처가 되어 있었다. 지우는 조용히 문을 닫았다. 빗소리는 여전히 맹렬하게 한옥 전체를 때리고 있었다. 방 안은 짙은 어둠 속에 잠겨 있었지만 창밖에서 번개가 번쩍일 때마다 아주머니의 실루엣이 희미하게 드러났다가 사라지기를 반복했다. 아주머니는 방 한가운데 작은 위에 웅크리고 앉아 있었다. 그녀의 얼굴은 어둠 속에 가려 잘 보이지 않았지만 가는 어깨는 여전히 미세하게 떨리고 있었다. 방 안에는 빗소리 외에 아무 소리도 들리지 않았다. 적막함 속에서 그녀의 작은 몸이 이 거대한 자연의 힘에 맞서 홀로 버티고 있는 듯했다. 지우는 한 발자국 조심스럽게 그녀에게 다가섰다. 낡은 마룻바닥은 발걸음을 옮길 때마다 삐걱거리는 소리를 냈고 그 소리는 빗소리에 묻혀 희미하게 울렸지만 지훈의 귀에는 크게 들렸다. 아주머니에게서 풍겨오는 희미한 라일락 섬유유연제 향과 오래된 나무향이 뒤섞인 냄새가 그의 코끝을 스쳤다. 그 향기는 그녀의 체취와 어우러져 알 수 없는 묘한 기분을 불러일으켰다. 지우는 그녀의 앞에 쭈그리고 앉았다. 어둠 속에서도 그녀의 눈가에 흐르는 물기가 보였다. 아주머니는 고개를 숙인 채 어깨를 들썩이며 흐느끼고 있었다. 흐느낌은 거의 소리 없는 울음에 가까웠다. 아주머니, 괜찮으세요? 지우는 다시 한번 조심스럽게 물었다. 그의 목소리는 아까보다 훨씬 더 낮고 부드러웠다. 아주머니는 그의 목소리에 퍼뜩 고개를 들었다. 번개가 한번 번쩍이자 그녀의 눈가에 맺힌 눈물이 반짝였다. 그녀의 눈은 어둠 속에서 촉촉하게 빛나고 있었다. 지훈 씨. 그녀의 목소리는 너무나 가늘어서 빗소리에 쉽게 묻힐 것 같았다. 그녀는 아무 말도 하지 못하고 그저 지훈을 바라보았다. 그 눈빛 속에는 깊은 두려움과 끝없는 고독이 함께 서려 있었다. 지훈은 그 눈빛에서 낮에 그가 느꼈던 자신의 외로움과 비슷한 종류의 감정을 보았다. 채워지지 않는 어떤 허무함. 많이 무서우셨죠? 지훈은 그녀의 옆에 조용히 앉았다. 마룻바닥의 냉기가 그의 몸으로 스며들었지만 그녀의 가까운 온기가 느껴졌다. 그는 손을 뻗어 조심스럽게 그녀의 어깨를 감쌌다. 그녀의 몸은 생각보다 훨씬 더 작고 여렸다. 얇은 천 너머로 느껴지는 그녀의 어깨뼈가 앙상하게 느껴졌다. 아주머니의 몸이 순간 굳어지는 듯했지만 곧바로 그의 손길을 거부하지 않았다. 오히려 그녀의 몸이 미세하게 떨리는 것이 느껴졌다. 지우는 조금 더 가까이 다가가 그녀의 어깨를 토닥였다. 제가 여기 있으니 괜찮으실 거예요. 그의 말에 아주머니의 떨림이 조금 잦아들었다. 그녀는 천천히 지훈의 어깨에 고개를 기댔다. 그녀의 축축한 머리카락이 그의 뺨에 스쳤다. 빗소리가 너무나 커서 둘 사이의 모든 소리를 삼키는 듯했다. 어둠과 빗소리, 그리고 두 사람의 존재만이 이 공간을 채웠다. 아주머니의 몸에서 풍겨오는 라일락 향이 더욱 짙게 지훈의 폐부를 파고들었다. 그 향기는 지훈의 마음속에 어떤 달콤하고 위험한 유혹처럼 번져나갔다. 아주머니는 흐느낌을 멈추고 깊은 한숨을 내쉬었다. 그녀의 심장 박동 소리가 그의 귀에 희미하게 들려오는 듯했다. 어둠 속에서 그는 그녀의 가는 손이 자신의 팔을 조심스럽게 감싸는 것을 느꼈다. 그 손길은 처음에는 미약했지만 점차 힘을 주어 그의 팔을 붙들었다. 마치 물에 빠진 사람이 지푸라기라도 잡는 듯한 간절함이 느껴졌다. 지우는 그녀의 손을 가만히 잡았다. 그녀의 손은 차갑고 축축했지만 그 속에서 알 수 없는 뜨거운 기운이 전해져 오는 듯했다.
시간이 얼마나 흘렀는지 알 수 없었다. 빗소리는 여전히 맹렬했고 한옥 전체는 어둠 속에 잠겨 있었다. 아주머니는 한동안 아무 말 없이 지훈의 어깨에 기대어 있었다. 그녀의 숨소리가 그의 귓가에 조용히 닿았다. 그 숨소리는 더 이상 슬픔이나 두려움에 젖어 있지 않았다. 대신 어떤 안도감과 편안함이 느껴졌다. 이따금씩 번개가 번쩍일 때마다 아주머니의 얼굴이 희미하게 보였다. 그녀의 눈은 여전히 촉촉했지만 더 이상 눈물을 흘리고 있지는 않았다. 그녀의 뺨에는 눈물 자국이 선명하게 남아 있었다. 미안해요. 지훈 씨, 제가 너무 약한 모습을 보였네요. 아주머니가 떨리는 목소리로 속삭였다. 그녀는 천천히 지훈의 어깨에서 고개를 들었다. 그녀의 눈빛은 여전히 불안했지만 아까보다는 훨씬 더 차분해 보였다. 아니요, 괜찮아요. 이런 날엔 누구나 그럴 수 있죠. 지훈은 그녀의 손을 잡은 채 고개를 끄덕였다. 그는 그녀의 손을 놓지 않았다. 그녀도 그의 손을 놓지 않았다. 두 사람의 손은 어둠 속에서 얽혀 있었다. 그들의 손에서 전해지는 온기는 빗소리 속에서 두 사람의 존재를 더욱 선명하게 만들었다. 고마워. 옆에 있어줘서 그녀는 진심이 담긴 목소리로 말했다. 그녀의 눈빛은 어둠 속에서 깊이를 알 수 없는 감정을 담고 지훈을 응시했다. 그는 그 눈빛 속에서 단순한 고마움 이상의 무언가를 읽어냈다. 그것은 아마도 외로움 속에서 찾은 작은 위안, 그리고 세상과 단절된 이 공간에서 유일하게 의지할 수 있는 존재를 향한 애틋함 같은 것이었을 것이다. 술 한 잔 드릴까요? 아주머니가 갑자기 나직이 물었다. 그녀의 목소리는 여전히 떨리고 있었지만 그 속에는 이전과는 다른 종류의 결단이 스며들어 있는 듯했다. 이런 날엔 따뜻한 술 한 잔 마시면 좀 나아질 거예요. 지훈은 잠시 망설였다. 지금 이 상황에서 술을 마시는 것이 과연 옳은 일일까? 그의 머릿속에서는 이성적인 경고음이 울렸다. 하지만 아주머니의 눈빛은 어떤 간절함을 담고 있었다. 그녀의 눈빛은 마치 이 어둠 속에서 자신을 혼자 두지 말아달라고 애원하는 것 같았다. 그는 그녀의 눈빛을 거절할 수 없었다. 네. 좋아요. 지훈은 결국 고개를 끄덕였다. 그의 목소리는 그 자신도 모르게 나직이 가라앉아 있었다. 아주머니는 그의 대답에 희미하게 미소 지었다. 그 미소는 어둠 속에서도 한 줄기 빛처럼 느껴졌다. 그녀는 천천히 몸을 일으켰다. 그녀의 몸이 그의 손을 놓자 지훈은 순간 아쉬움을 느꼈다. 하지만 그녀는 곧바로 방 한구석에 놓인 작은 상자를 더듬거려 찾았다. 잠시만요. 제가 직접 담근 매실주가 있어요. 그녀는 낮은 목소리로 말했다. 매실주. 그 단어에서 왠지 모를 달콤하고 은밀한 향기가 느껴지는 듯했다. 그녀는 작은 상자를 열어 도자기 병 하나와 작은 잔 2개를 꺼냈다. 그리고 더듬거리며 지훈에게 다가와 그 앞에 병과 잔을 놓았다. 휴대폰 불빛에 의지해보니 병은 투명한 유리가 아니라 오래된 도자기로 만들어져 있었다. 어둠 속에서 그 병은 더욱 신비롭게 느껴졌다. 아주머니는 조심스럽게 병뚜껑을 열었다. 달콤하고 상큼한 매실향이 순식간에 방 안을 가득 채웠다. 그 향기는 라일락 섬유 유연제 향과 뒤섞여 이 밤의 공기를 더욱 몽환적으로 만들었다. 그녀는 작은 잔에 매실주를 따랐다. 술이 따르는 소리는 빗소리에 묻혀 희미하게 들렸지만 지훈의 귀에는 선명하게 들렸다. 투명한 황금빛 술이 잔에 채워지자 어둠 속에서도 은은하게 빛나는 듯했다. 아주머니는 잔 하나를 지훈에게 건넸다. 자, 한 잔 마셔요. 지훈은 잔을 받아들었다. 잔에서 느껴지는 차가운 감촉이 그의 손가락에 닿았다. 그는 아주머니를 바라보았다. 그녀의 눈빛은 여전히 지훈을 향해 있었다. 그 눈빛 속에는 고독과 불안, 그리고 어떤 기대감이 함께 서려 있는 듯했다. 지훈은 망설이지 않고 잔을 입술로 가져갔다. 달콤하고 상큼한 매실향이 그의 입안 가득 퍼졌다. 그리고 알코올의 따뜻한 기운이 그의 목을 타고 스르르 넘어갔다. 온몸에 퍼지는 따뜻함은 빗소리와 어둠 속에서 얼어붙었던 그의 몸과 마음을 서서히 녹이는 듯했다.
맛있네요. 지우는 나직이 말했다. 아주머니는 그의 말에 희미하게 미소 지었다. 그녀는 자신의 잔을 들어 한 모금 마셨다. 그녀의 뺨에 붉은 기운이 스치듯 지나갔다. 매실주의 달콤함과 알코올의 따뜻함이 그녀의 몸에도 퍼져나가는 듯했다. 이 매실주는 제가 직접 담근 거예요. 남편이 해외로 떠나기 전에 같이 담갔는데. 그녀는 말을 흐렸다. 그녀의 목소리는 다시금 슬픔에 젖어들었다. 남편의 부재가 그녀에게 얼마나 큰 빈자리를 남겼는지, 그리고 그 빈자리를 홀로 견디는 것이 얼마나 고통스러운 일인지 지우는 어렴풋이 짐작할 수 있었다. 지금은 아무도 없네요. 혼자 마시려니 왠지 더 쓸쓸해서. 아주머니는 다시금 고개를 숙였다. 그녀의 어깨가 다시 미세하게 떨리는 것이 보였다. 지우는 그녀의 어깨를 조용히 감쌌다. 이번에는 그녀가 그의 손길을 피하지 않았다. 오히려 그녀의 몸이 그의 손길에 기대어 왔다. 그의 손은 그녀의 가는 어깨를 부드럽게 감싸 안았다. 야른 옷감 너머로 그녀의 체온이 전해져 왔다. 그 체온은 따뜻했고 지훈의 손에 닿는 순간 알 수 없는 전류가 흐르는 듯한 느낌을 받았다. 아주머니 혼자 두지 않을게요. 지훈은 자신도 모르게 속삭였다. 그의 목소리는 술기운 때문인지 평소보다 더 나직하고 부드러웠다. 아주머니는 그의 말에 고개를 들었다. 그녀의 눈빛은 어둠 속에서 흔들렸다. 그 눈빛 속에는 슬픔과 함께 어떤 절박함이 서려 있었다. 남편은 연락도 잘 안 돼요. 언제 돌아올지도 모르고. 아주머니는 다시 매실주를 한 모금 마시더니 말했다. 그녀의 목소리는 이제 완전히 술기운에 잠겨 있었다. 혼자 이 넓은 한옥에서 밤을 지새우는 게 얼마나 무서운지 몰라요. 빗소리만 들리면 더 무섭고. 그녀의 말은 마치 그녀의 내면을 그대로 드러내는 듯했다. 그녀는 이 한옥이라는 공간에 갇힌 채 끝없는 고독과 두려움 속에서 허덕이고 있었던 것이다. 지우는 그녀의 말을 듣는 내내 가슴이 저릿했다. 도시에서 그가 느꼈던 외로움은 시끄러운 소음 속에 파묻힌 것이었지만 그녀의 외로움은 이 거대한 자연의 힘 앞에서 맨몸으로 마주하는 것이었다. 제가 옆에 있을게요. 지우는 다시 한번 속삭였다. 그의 손은 아주머니의 어깨를 부드럽게 쓰다듬었다. 아주머니는 그의 말에 희미하게 미소 지었다. 그 미소는 너무나 슬퍼 보였다. 그녀는 다시 매실주를 한 모금 마셨다. 그리고 지훈에게 몸을 조금 더 기댔다. 그녀의 머리카락이 그의 뺨에 스쳤고 라일락 향이 더욱 짙게 풍겨왔다. 고마워, 지훈 씨. 그녀는 그의 이름을 나직이 불렀다. 그 목소리에는 어떤 애틋함이 담겨 있었다. 어둠 속에서 두 사람의 몸은 더욱 가까워졌다. 빗소리는 여전히 맹렬했고 한옥 전체는 어둠 속에 잠겨 있었다. 매실주의 달콤한 향기와 알코올의 따뜻함이 두 사람의 이성을 서서히 마비시키는 듯했다. 지우는 아주머니의 가는 어깨를 감싸 안은 채 그녀의 체온을 느꼈다. 그 온기는 빗소리와 어둠 속에서 그가 느꼈던 모든 냉기와 외로움을 서서히 몰아내는 듯했다. 아주머니는 지훈에게 기대어 있었다. 그녀의 숨소리가 그의 귀에 점점 더 또렷하게 들려왔다. 술기운 때문인지 그녀의 몸에서 느껴지는 온기가 점점 더 뜨거워지는 듯했다. 지훈은 자신의 심장이 격렬하게 뛰는 것을 느꼈다. 어둠 속에서 그의 이성적인 방어막은 서서히 허물어지고 있었다. 그는 그녀의 어깨를 쓰다듬던 손을 천천히 내렸다. 그의 손은 조심스럽게 그녀의 허리를 감쌌다. 그녀의 몸이 순간 움찔하는 듯했지만 곧바로 그의 손길을 받아들였다. 두 사람 사이의 거리가 더욱 가까워졌다. 빗소리는 여전히 맹렬했고 천둥이 이따금씩 울렸다. 아주머니는 그의 허리를 감싼 손에 힘을 주어 그를 더욱 바싹 끌어당겼다. 그녀의 얼굴이 그의 어깨에 닿았다. 지우는 그녀의 머리카락 속으로 코를 묻었다. 라일락 향과 그녀의 채취가 뒤섞인 냄새가 그의 코끝을 자극했다. 그는 자신의 목덜미에 닿는 그녀의 따뜻한 숨결을 느꼈다. 모든 감각이 더욱 예민하게 살아나는 듯했다. 이 어둠 속에서
이 고립된 공간에서 두 사람의 존재는 서로에게 유일한 위안이자 유혹이 되어가고 있었다. 이성은 서서히 잠식당하고 본능적인 끌림이 두 사람을 휘감았다. 이제 그들 사이에는 오직 빗소리와 흔들리는 숨소리만이 존재할 뿐이었다. 지우는 서연 아주머니의 가녀린 허리를 감싼 손에 더욱 힘을 주었다. 그녀의 몸은 그의 품에 더욱 밀착되었다. 빗소리는 여전히 창밖을 때리고 있었고 이따금씩 천둥이 울릴 때마다 한옥 전체가 흔들리는 듯했다. 어둠 속에서 오직 두 사람의 존재만이 서로의 온기로 선명하게 빛났다. 그녀의 머리카락 사이로 풍겨나오는 라일락 향과 그녀의 따뜻한 채취가 지훈의 코끝을 간지렸다. 그는 아주머니의 숨결이 자신의 목덜미에 닿는 것을 느꼈고 그 뜨거운 숨결은 그의 귓가에 맴돌며 모든 이성을 녹여버리는 듯했다. 아주머니는 흐느낌을 멈추었지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 그녀는 고개를 들어 어둠 속에서 지훈의 얼굴을 바라보았다. 번개가 번쩍이는 짧은 순간 지훈은 그녀의 눈빛에서 깊이를 알 수 없는 감정을 읽어냈다. 그것은 두려움이었고 외로움이었으며 동시에 어떤 간절한 갈망이었다. 그녀의 눈은 젖어 있었고 그 속에서 빛나는 촉촉함은 지훈의 심장을 더욱 강하게 움켜쥐었다. 지훈 씨, 나 혼자 두지 마요. 아주머니의 목소리는 너무나 작고 떨려서 빗소리에 쉽게 묻힐 것 같았지만 지훈의 귀에는 세상의 어떤 소리보다도 선명하게 들렸다. 그 말은 애원이었고 동시에 허락이었다. 그녀의 나약함은 지훈의 내면에 숨겨져 있던 구원자의 본능을 날카롭게 자극했다. 그는 그녀의 눈빛 속에서 그리고 그녀의 떨리는 목소리 속에서 자신이 그녀에게 필요한 유일한 존재라는 강렬한 확신을 얻었다. 이 폭풍우 속에서, 이 어둠 속에서 그녀를 지켜줄 사람은 오직 자신뿐이라는 책임감과 함께 알 수 없는 흥분이 그의 몸을 휘감았다. 지훈은 천천히 그녀의 뺨을 감쌌다. 그의 엄지손가락이 그녀의 눈물 자국을 부드럽게 쓸어내렸다. 그녀의 피부는 놀랍도록 부드러웠고 약간의 열기가 느껴졌다. 그는 그녀의 젖은 눈을 응시하며 고개를 숙였다. 아주머니는 그의 시선을 피하지 않았다. 오히려 그녀의 눈빛은 더욱 깊고 간절하게 그를 붙잡았다. 두 사람의 숨결이 닿을 듯 말 듯한 거리에서 얽혔다. 매실주의 달콤한 향과 알코올의 따뜻함이 두 사람의 이성을 완전히 마비시켰다. 그의 입술이 그녀의 촉촉한 입술에 닿았다. 처음에는 망설이는 듯 가볍게 스쳤지만 이내 강렬한 갈증처럼 서로를 탐하기 시작했다. 아주머니는 눈을 감았고 그녀의 몸은 지훈의 품속으로 더욱 깊숙이 파고들었다. 그녀의 혀는 처음에는 수줍게 움직였지만 곧이어 지훈의 혀와 얽히며 숨겨져 있던 욕망을 폭발시켰다. 키스는 길고 뜨거웠다. 빗소리는 더욱 맹렬해졌고 천둥 소리는 그들의 격정적인 숨소리를 집어삼키는 듯했다. 지훈의 손은 그녀의 등줄기를 따라 천천히 움직였다. 그녀의 야른 옷감 너머로 느껴지는 부드러운 피부는 그의 손끝을 더욱 예민하게 만들었다. 아주머니는 그의 머리카락을 움켜쥐었고 그녀의 손가락은 그의 머리카락을 파고들며 강렬한 쾌락을 표현했다. 그녀의 몸은 지훈의 품속에서 활처럼 휘었고 그녀의 숨소리는 키스 사이사이로 거칠게 터져나왔다. 지훈은 그녀의 허리를 감싼 손에 힘을 주어 그녀를 안아 올렸다. 아주머니는 자연스럽게 그의 몸에 매달렸다. 어둠 속에서 지훈은 그녀를 품에 안은 채 요 위로 조심스럽게 내려놓았다. 푹신한 요가 그녀의 몸을 부드럽게 감쌌다. 그의 몸이 그녀의 위로 덮이자 두 사람의 몸은 빈틈없이 밀착되었다. 아주머니의 손은 지훈의 셔츠 안으로 파고들어 그의 맨살을 어루만졌다. 그녀의 손길이 닿을 때마다 지훈의 온몸에 전율이 흘렀다. 그녀의 피부는 불처럼 뜨거웠고 그의 심장은 걷잡을 수 없이 폭주했다. 그는 아주머니의 뺨에, 목덜미에, 그리고 쇄골의 입술을 파묻었다. 그녀의 몸에서 풍겨오는 라일락 향과 그녀의 채취가 뒤섞인 냄새는 지훈을 더욱 깊은 황홀경으로 이끌었다. 아주머니는 머리를 뒤로 젖히고 길게 신음했다. 그녀의 신음소리는 빗소리와 천둥소리 속에서 더욱 에로틱하게 울려 퍼졌다. 그녀의 손은 지훈의 머리카락을 움켜쥐고
그를 자신의 몸으로 더욱 깊숙이 끌어당겼다. 지우는 천천히 그녀의 옷깃을 풀어헤쳤다. 야른 천이 그의 손끝에 스칠 때마다 그의 심장은 더욱 격렬하게 뛰었다. 아주머니는 그의 손길을 피하지 않았다. 오히려 그녀의 눈빛은 어둠 속에서 그를 더욱 간절하게 붙잡았다. 그녀의 옷이 하나씩 벗겨질 때마다 그녀의 하얗고 부드러운 피부가 번개가 번쩍이는 짧은 순간 드러났다가 다시 어둠 속으로 사라졌다. 드러나는 살결에서 풍겨나오는 달콤하고 농밀한 향기는 지훈의 이성을 완전히 마비시켰다. 마침내 아주머니의 모든 옷이 벗겨지자 그녀의 육감적인 몸이 어둠 속에서 희미하게 빛났다. 지훈은 그녀의 몸을 어루만졌다. 부드럽고 따뜻한 피부는 그의 손끝에 닿는 순간 짜릿한 전율을 선사했다. 그는 그녀의 허벅지를 쓰다듬었고 그녀의 몸은 그의 손길에 따라 미세하게 떨렸다. 아주머니는 눈을 감고 길게 신음했다. 그녀의 신음소리는 더 이상 슬픔이나 두려움이 아닌 순수한 쾌락과 억눌렸던 욕망의 분출이었다. 지훈은 자신의 옷도 벗어던졌다. 그의 맨몸이 그녀의 부드러운 살결에 닿는 순간 두 사람의 몸은 거대한 자석처럼 서로에게 끌어당겨졌다. 차가운 빗소리와 대비되는 뜨거운 살결의 접촉은 지훈의 모든 감각을 폭발시켰다. 그는 그녀의 머리카락을 쓸어 올리고 다시 한번 그녀의 입술을 탐했다. 아주머니는 그의 키스에 격렬하게 반응했다. 그녀의 혀는 그의 혀를 감쌌고 그녀의 몸은 그의 몸에 더욱 바싹 달라붙었다. 지훈은 그녀의 허벅지 사이를 파고들었다. 아주머니는 그의 움직임에 맞춰 다리를 벌렸고 그녀의 몸은 젖어 있었다. 지훈은 그녀의 촉촉한 온기에 몸을 맡겼다. 빗소리는 여전히 맹렬하게 한옥을 때리고 있었고 그 소리는 두 사람의 은밀한 공간을 완벽하게 차단하는 듯했다. 그는 그녀의 젖은 살결을 어루만졌다. 부드럽고 미끄러운 감촉은 지훈의 이성을 완전히 잠식시켰다. 두 사람의 몸은 격정적으로 얽혔다. 지훈은 아주머니의 품속으로 파고들었고 그녀는 그의 움직임에 맞춰 허리를 흔들었다. 그녀의 몸은 부드럽게 그의 것을 받아들였다. 억눌렸던 모든 감정들이 육체적인 쾌락과 뒤섞여 폭발했다. 아주머니는 지훈의 어깨를 움켜쥐었고 그녀의 손가락은 그의 어깨를 파고들며 강렬한 쾌락을 표현했다. 그녀의 숨소리는 거칠게 터져나왔고 빗소리 속에서 그녀의 신음소리는 더욱 크게 울려 퍼졌다. 지훈은 그녀의 귀에 속삭였다. 아주머니, 괜찮아요. 그의 목소리는 땀으로 젖어 있었지만 그녀를 안심시키려는 듯 부드러웠다. 아주머니는 그의 말에 고개를 끄덕였다. 그녀의 눈가에는 눈물이 고여 있었다. 그것은 슬픔의 눈물이 아니라 쾌락과 안도감, 그리고 어쩌면 오랜 고독 끝에 찾아온 위안의 눈물이었다. 그녀는 눈물을 흘리면서도 그의 품에 더욱 깊숙이 파고들었고 그녀의 몸은 더욱 격렬하게 그를 원했다. 그녀의 몸은 지훈의 움직임에 맞춰 흔들렸다. 빗소리는 마치 그들의 격정적인 움직임에 맞춰 리듬을 타는 듯했다. 지훈은 그녀의 허벅지 안쪽을 쓰다듬으며 그녀의 몸을 더욱 자극했다. 아주머니는 그의 품속에서 몸을 떨었다. 그녀의 떨림은 쾌락 때문이기도 했지만 동시에 오랫동안 억눌렸던 감정들이 한꺼번에 분출되는 듯한 격렬한 떨림이었다. 그녀는 지훈의 목을 감싸 안았고 그녀의 뜨거운 숨결이 그의 귓가에 닿았다. 지훈 씨, 고마워요. 아주머니는 떨리는 목소리로 속삭였다. 그녀의 목소리는 쾌락과 슬픔이 뒤섞인 듯 묘한 울림을 담고 있었다. 그녀는 눈물을 흘리면서도 지훈의 등에 손을 대고 그를 자신에게 더욱 밀착시켰다. 지훈은 그녀의 눈물을 핥았다. 짭짤하면서도 달콤한 그녀의 눈물은 이 순간의 모든 감정을 더욱 복합적으로 만들었다. 두 사람의 몸은 정점을 향해 치달았다. 빗소리는 점점 더 거세졌고 천둥은 하늘을 가르는 듯했다. 아주머니는 지훈의 이름을 거칠게 불렀다. 그녀의 몸은 활처럼 휘었고 그녀의 숨소리는 끊어질 듯 이어졌다. 지훈은 그녀의 몸속에서 모든 외로움과 허무함을 쏟아냈다. 격정적인 움직임 속에서 두 사람의 영혼은 하나로 융합되는 듯했다. 이 금지된 행위는 단순한 육체적인 만족을 넘어선
서로의 상처를 보듬고 치유하는 은밀한 의식처럼 느껴졌다. 거친 숨소리와 함께 두 사람은 동시에 절정에 다다랐다. 아주머니는 길게 신음하며 지훈의 품에 쓰러졌다. 그녀의 몸은 땀으로 젖어 있었고 그녀의 심장은 격렬하게 뛰고 있었다. 지훈은 그녀를 품에 안고 거친 숨을 몰아쉬었다. 그의 몸도 땀으로 축축했다. 빗소리는 여전히 맹렬했지만 이제 그 소리는 더 이상 위협적이지 않았다. 오히려 두 사람의 격정적인 순간을 감싸 안는 배경 음악처럼 느껴졌다. 아주머니는 지훈의 품속에서 흐느꼈다. 그것은 더 이상 두려움이나 슬픔의 흐느낌이 아니었다. 대신 어떤 해방감과 안도감, 그리고 알 수 없는 만족감에 젖은 흐느낌이었다. 그녀는 지훈의 어깨에 얼굴을 묻었고 그녀의 젖은 머리카락이 그의 피부에 닿았다. 지훈은 그녀의 머리카락을 부드럽게 쓰다듬었다. 그의 심장은 여전히 격렬하게 뛰고 있었지만 그의 마음속에는 알 수 없는 평화로움이 찾아왔다. 고마워, 지훈 씨. 정말. 아주머니는 다시 한번 속삭였다. 그녀의 목소리는 여전히 떨리고 있었지만 그 속에는 진심이 담겨 있었다. 그녀는 그의 품속에서 몸을 뒤척이며 지훈을 더욱 깊숙이 끌어안았다. 그녀의 젖은 몸이 그의 몸에 닿을 때마다 지훈은 알 수 없는 쾌락과 함께 자신이 그녀의 유일한 피난처가 되었다는 책임감을 느꼈다. 빗소리는 여전히 강렬했다. 한옥 전체는 어둠 속에 잠겨 있었고 외부의 세상과는 완벽하게 단절되어 있었다. 이 공간 속에서 두 사람은 금지된 위로를 통해 서로의 고독을 채웠다. 육체적인 관계는 단순한 욕정의 해소가 아닌 서로의 상처받은 영혼을 치유하는 은밀한 의식이 되었다. 아주머니의 몸에서 풍겨오는 라일락 향은 이제 그녀의 채취와 뒤섞여 지훈의 뇌리에 깊숙이 각인되었다. 그는 그녀의 품에 안겨 눈을 감았다. 폭풍우가 지나간 뒤 그들의 관계는 어떤 새로운 형태로 자리 잡게 될지 아무도 알 수 없었다. 이 어둠 속에서 두 사람은 서로에게 더욱 깊이 의존하게 될 것이라는 막연한 예감만이 공간을 가득 채웠다. 이제 그들에게는 이 비밀스러운 밤이 모든 것을 바꾸어 놓을 것이라는 예감만이 남아 있었다. 폭풍우는 멈출 기미를 보이지 않았고 두 사람은 서로의 온기를 나누며 그들의 은밀한 세계 속으로 더욱 깊이 가라앉았다. 격정적인 밤이 지나고 한옥에는 거짓말처럼 고요한 아침이 찾아왔다. 창호지 문틈으로 스며드는 여명은 희미한 주황빛으로 방 안을 물들였다. 밤새도록 사정없이 퍼붓던 빗소리는 이제 먼 숲속에서 들려오는 가늘고 부드러운 물줄기 소리로 바뀌어 있었다. 천둥소리 대신 새들의 지저귀미 나지막이 공간을 채웠고 상쾌하고 차가운 새벽 공기가 코끝을 스쳤다. 지훈은 희미한 아침 햇살 속에서 눈을 떴다. 팔베개 한 채 잠들어 있는 서연 아주머니의 모습이 가장 먼저 눈에 들어왔다. 그녀의 얼굴은 여전히 눈물 자국이 남아 있었지만 깊은 잠에 빠진 평온한 표정이었다. 어지럽게 흩어진 머리카락이 그의 팔에 닿아 간지러웠다. 아주머니의 몸에서 풍겨오는 라일락 섬유유연제 향은 이제 빗물과 살냄새, 그리고 매실주의 달콤한 잔향과 뒤섞여 새로운 아침의 향기를 만들어내고 있었다. 그 향기는 지훈의 뇌리에 깊숙이 박혀 마치 어제의 밤을 꿈이 아닌 현실로 확증하는 듯했다. 지훈은 자신의 품에 안겨 잠든 그녀를 한참 동안 바라보았다. 밤새 억눌렸던 격정의 여운이 아직 몸속에 남아있는 듯했다. 그의 심장은 나른하면서도 묘한 불안감에 미세하게 흔들렸다. 지난밤 그는 한없이 약하고 두려움에 떨던 한 여인을 구원했다. 동시에 그는 금지된 선을 넘어 그녀의 가장 깊은 곳으로 침범했다. 그의 머릿속은 복잡한 감정으로 뒤엉켰다. 죄책감, 해방감, 안도감, 그리고 알 수 없는 희열. 이 모든 것이 한데 섞여 그의 이성을 흐트러뜨렸다. 그 순간 지훈의 머릿속에 어렴풋한 꿈 하나가 떠올랐다. 흐릿한 영상이었지만 그 꿈은 너무나도 선명하게 그의 가슴을 파고들었다. 꿈속에서 돌아가신 아버지가 환하게 웃으며 그를 바라보고 있었다. 아버지는 아무 말씀 없이 그저 따뜻한 미소를 띠고 있었다. 그리고 그의 손을 잡고 서연 아주머니를 향해 고개를 끄덕이시며 마치 내 아들아,
저 여인을 잘 보살펴 주거라 하고 말하는 듯했다. 그 미소는 어떤 질책도 어떤 비난도 담겨 있지 않았다. 오직 사랑과 위로, 그리고 알 수 없는 허락의 눈빛이었다. 꿈에서 깨어난 지우는 가슴이 먹먹해졌다. 그 꿈은 마치 신의 계시처럼 느껴졌다. 그의 이성을 짓누르던 죄책감이 순식간에 눈 녹듯 사라지는 기분이었다. 그는 자신과 아주머니의 관계가 단순히 육체적인 욕망의 발현이 아니라는, 아니, 결코 그래서는 안 된다는 강한 확신에 사로잡혔다. 이것은 사랑이었다. 고독과 두려움 속에 떨던 한 여인을 향한 연민이자 죽은 아버지를 대신해 그녀를 보듬는 대리 효도였다. 그의 아버지는 분명 그에게 아주머니를 지켜달라고, 그녀의 텅 빈 마음에 온기를 채워달라고 간절히 바랐을 것이다. 지우는 아주머니의 젖은 머리카락을 부드럽게 쓸어 올렸다. 그녀의 따뜻한 체온이 그의 손끝에 닿았다. 그는 그녀의 어깨를 조심스럽게 감싸 안았다. 그녀의 몸은 그의 품에 더욱 깊숙이 파고들었다. 잠시 후 아주머니가 작게 신음하며 눈을 떴다. 그녀의 눈동자는 여전히 촉촉했지만 어제 밤의 두려움은 사라진 채 알 수 없는 평온함이 서려 있었다. 그녀는 희미한 아침 햇살 속에서 지훈의 얼굴을 바라보았다. 서로의 시선이 얽히는 순간 어제의 모든 격정적인 감정들이 말없이 교차했다. 아주머니는 그의 품에서 살며시 몸을 일으켰다. 그의 팔에서 벗어나는 그녀의 몸이 순간 낯설게 느껴졌다. 그녀는 그의 눈을 피하지 않았다. 대신 미소와 함께 어떤 깊은 애틋함을 담아 그를 응시했다. 그 미소는 슬픔과 기쁨, 그리고 알 수 없는 비밀을 동시에 담고 있는 듯했다. 아침이에요, 지훈 씨. 그녀의 목소리는 밤새도록 울어 지쳐 있었지만 이전보다 훨씬 더 편안하고 부드러웠다. 그 목소리 속에는 어제의 두려움도 슬픔도 아닌 어떤 새로운 시작을 암시하는 듯한 희망이 담겨 있었다. 지훈은 그녀의 손을 잡았다. 그녀의 손은 이제 더 이상 차갑지 않았다. 밤새도록 함께 나눈 온기가 그녀의 손끝에 여전히 남아있는 듯했다. 네, 아주머니. 지훈은 나직이 답했다. 그는 그녀의 손을 놓지 않았다. 아주머니도 그의 손을 놓지 않았다. 두 사람의 손은 어둠 속에서 그랬던 것처럼 희미한 아침 햇살 속에서도 얽혀 있었다. 아주머니는 천천히 몸을 일으켰다. 야른 천이 그의 손끝을 스치며 바닥으로 떨어졌다. 그녀의 육감적인 몸은 아침 햇살 속에서 부드럽게 빛났다. 지우는 그녀의 몸에서 눈을 뗄 수 없었다. 그녀는 위에 흐트러져 있는 옷들을 주워 입기 시작했다. 그녀의 섬세한 몸짓 하나하나에서 왠지 모를 애틋함과 관능적인 매력이 동시에 느껴졌다. 그녀가 옷을 다 입자 지훈도 천천히 몸을 일으켰다. 낡은 마룻바닥은 그의 발걸음을 옮길 때마다 삐걱거리는 소리를 냈다. 그는 아주머니의 뒤를 따랐다. 아주머니는 문고리를 잡고 장지문을 열었다. 삐걱거리는 문소리와 함께 아침 햇살이 방 안으로 쏟아져 들어왔다. 밤새 갇혀있던 방 안의 공기가 순식간에 상쾌한 바깥 공기와 뒤섞였다. 마당은 밤새 내린 비로 촉촉하게 젖어 있었다. 빗방울이 나뭇잎에 송골송골 맺혀 아침 햇살에 반짝였다. 짙은 안개는 이미 걷혔고 먼 산자락에는 희미한 물안개가 피어오르고 있었다. 어제의 폭풍우는 마치 존재하지 않았던 것처럼 세상은 다시 평온하고 아름다운 모습으로 되돌아와 있었다. 하지만 그들의 내면은 결코 어제의 모습으로 돌아갈 수 없었다. 아주머니는 마당을 가로질러 부엌으로 향했다. 지우는 그녀의 뒤를 따랐다. 부엌에서는 이미 따뜻한 밥 냄새와 구수한 된장찌개 냄새가 풍겨왔다. 아주머니는 능숙한 손길로 아침 식사를 준비하고 있었다. 그녀의 뒷모습은 평범한 아침을 준비하는 여인의 모습이었지만 지훈의 눈에는 어딘가 모르게 달라 보였다. 그녀의 어깨는 더 이상 움츠러들지 않았고 그녀의 몸짓에는 알 수 없는 활기와 생기가 깃들어 있었다. 식탁에는 따뜻한 밥과 김이 모락모락 나는 된장찌개, 그리고 정갈한 반찬들이 차려져 있었다. 지훈은 아주머니와 마주 앉았다. 식탁 위에는 그들의 은밀한 비밀이 무겁게 놓여있는 듯했지만 두 사람의 표정은 평온했다. 아주머니는 지훈에게 따뜻한 밥그릇을 건네주었다.
그녀의 손끝이 그의 손끝에 스쳤다. 짧은 접촉이었지만 그 속에는 어젯밤의 기억과 새로운 시작을 암시하는 듯한 미묘한 전류가 흘렀다. 많이 먹어요. 지훈 씨 밤새 기운 많이 썼잖아요. 아주머니가 희미하게 웃으며 말했다. 그녀의 말은 이중적인 의미를 담고 있었다. 겉으로는 밤새도록 폭풍우에 시달린 그를 위로하는 말이었지만 그 속에는 어젯밤의 은밀한 행위를 암시하는 듯한 야릇한 기운이 서려 있었다. 지훈은 그녀의 말에 순간 얼굴이 붉어졌지만 곧바로 애써 표정을 감췄다. 네, 아주머니도요. 지훈은 따뜻한 밥을 한 숟가락 떴다. 아주머니가 직접 만든 된장찌개는 구수하고 깊은 맛이 났다. 그 맛은 그의 메마른 위장뿐만 아니라 그의 텅 빈 마음까지도 따뜻하게 채워주는 듯했다. 빗소리 대신 새소리가 들려오는 고요한 아침 식탁 위에서 두 사람은 아무 말 없이 밥을 먹었다. 그들의 식사는 단순히 허기를 채우는 행위를 넘어선 서로의 존재를 확인하고 새로운 관계를 묵인하는 은밀한 의식처럼 느껴졌다. 식사를 마친 후 지훈은 설거지를 하겠다고 나섰다. 아주머니는 처음에는 말렸지만 그의 단호한 모습에 인해 고개를 끄덕였다. 지훈은 따뜻한 물에 손을 담갔다. 거품이 보글보글 일어나는 설거지통 속에서 그의 마음은 평온해졌다. 도시의 번잡함과 채워지지 않던 허무함은 이제 온데간데 없었다. 그 대신 아주머니와의 새로운 관계가 그의 내면에 새로운 활력을 불어넣었다. 아주머니는 마루에 앉아 지훈의 설거지하는 모습을 지켜보았다. 그녀의 눈빛은 따뜻했고 그녀의 얼굴에는 희미한 미소가 떠나지 않았다. 지훈은 그녀의 시선을 느꼈지만 일부러 고개를 돌리지 않았다. 설거지를 마친 후 그는 그녀의 옆에 조용히 앉았다. 아침 햇살이 따뜻하게 쏟아져 들어왔다. 먼 산자락에는 아직 물안개가 희미하게 피어오르고 있었지만 세상은 다시금 선명하고 아름다운 색채를 되찾았다. 지훈 씨, 오늘 산길이 다시 열린다고 해요. 아주머니가 나직이 말했다. 그녀의 목소리에는 어떤 아쉬움과 함께 피할 수 없는 현실을 받아들이는 듯한 체념이 담겨 있었다. 지훈은 아무 말 없이 그녀의 손을 잡았다. 아주머니는 그의 손길을 피하지 않았다. 그녀의 손은 여전히 따뜻했고 그의 손과 꼭 맞았다. 지훈은 아주머니의 눈을 깊이 들여다보았다. 그 눈빛 속에는 어젯밤의 비밀과 함께 앞으로 이어질 새로운 관계에 대한 알 수 없는 기대가 담겨 있었다. 저는 아주머니 곁에 있을게요. 지훈은 나직이 속삭였다. 그의 목소리에는 단호함과 함께 그녀를 향한 변치 않는 책임감과 애정이 담겨 있었다. 아주머니는 그의 말에 순간 눈시울이 붉어졌지만 이내 희미하게 미소 지었다. 그 미소는 어떤 고난과 역경 속에서도 꺾이지 않는 강인함과 아름다움을 동시에 담고 있는 듯했다. 그날 오후 지훈은 한옥마당에서 빗물에 젖은 낙엽들을 쓸었다. 아주머니는 옆에서 조용히 그를 도왔다. 그들의 몸짓은 자연스러웠고 그들의 눈빛은 말없이 서로를 향해 있었다. 외부인의 시선이 닿지 않는 이 한옥이라는 공간 속에서 그들은 사회적 규범을 넘어선 그들만의 새로운 질서를 말없이 묵인하고 있었다. 아주머니의 남편은 여전히 해외에 머물고 있었고 언제 돌아올지 기약은 없었다. 그들의 비밀은 이 깊은 산속 한옥처럼 외부와 단절된 채 은밀하게 이어질 것이었다. 해가 서산에 기울자 지훈은 아주머니와 함께 대청마루에 앉아 석양을 바라보았다. 붉은 노을이 산자락을 물들이고 멀리서 들려오는 새들의 노랫소리가 고요한 저녁을 더욱 아름답게 만들었다. 아주머니는 그의 어깨에 살며시 기댔다. 그녀의 몸에서 풍겨오는 라일락 향이 지훈의 코끝을 스쳤다. 그 향기는 이제 그에게 가장 익숙하고 편안한 향기가 되었다. 지훈은 아주머니의 손을 잡았다. 그녀의 손은 따뜻했고 그의 손에 꼭 맞았다. 그는 아주머니의 머리카락을 부드럽게 쓰다듬었다. 그녀는 그의 손길에 작게 신음하며 더욱 깊숙이 파고들었다. 두 사람의 그림자가 석양 속에서 길게 늘어졌다. 그들의 관계는 사회가 정한 틀과는 다른 지극히 개인적이고 은밀한 방식으로 서로의 빈 곳을 채워나가고 있었다. 아버지의 꿈속 미소는 그에게 도덕적 허가를 부여했고 아주머니의 눈물은 그에게 새로운 책임감을 안겨주었다.
이 한옥이라는 공간은 더 이상 고립된 감옥이 아니었다. 그들에게는 세상의 어떤 비난도 침범할 수 없는 가장 안전하고 은밀한 피난처가 되어 있었다. 밤이 깊어지자 다시 빗방울이 한두 방울 떨어지기 시작했다. 밤새 내릴 비를 예상했는지 아주머니는 지훈에게 따뜻한 매실주 한 잔을 권했다. 지훈은 그녀의 제안을 거절하지 않았다. 매실주의 달콤한 향기와 알코올의 따뜻함이 다시금 그의 몸과 마음을 서서히 녹였다. 그는 아주머니와 마주 앉아 술잔을 기울였다. 빗소리가 다시 시작되었지만 어젯밤의 두려움은 사라진 채 알 수 없는 평온함이 공간을 채웠다. 아주머니는 지훈에게 잔을 채워주었다. 그녀의 손끝이 그의 손끝에 스쳤다. 지훈은 아주머니의 눈을 깊이 들여다보았다. 그녀의 눈빛 속에는 고독과 불안, 그리고 알 수 없는 애틋함이 뒤섞여 있었다. 그는 그녀에게 다가가 조심스럽게 입술을 맞추었다. 매실주의 달콤한 향기와 그녀의 채취가 뒤섞인 키스는 지난밤의 기억을 다시금 떠오르게 했다. 두 사람의 키스는 길고 뜨거웠다. 빗소리는 그들의 격정적인 숨소리를 집어삼키는 듯했다. 지훈은 아주머니를 품에 안았다. 그녀의 몸은 그의 품속으로 더욱 깊숙이 파고들었다. 그들의 관계는 은밀하고 위험했지만 동시에 그들에게는 가장 절실하고 필요한 위로였다. 이 한옥이라는 세상에서 단절된 공간 속에서 그들은 서로에게 유일한 안식처가 되어 있었다. 아주머니는 지훈의 귓가에 나직이 속삭였다. 고마워, 지훈 씨. 그녀의 목소리는 떨리고 있었지만 그 속에는 진심과 함께 어떤 깊은 안도감이 담겨 있었다. 지훈은 그녀의 머리카락을 부드럽게 쓰다듬었다. 그는 이 밤이 다시는 끝나지 않기를 바랐다. 그들의 비밀은 이 깊은 산속 한옥처럼 영원히 외부와 단절된 채 그들만의 방식으로 이어질 것이라는 예감만이 공간을 가득 채웠다.